옛날에는 저도 그 벽난로 구들 아궁이를 해가지고 여러 가지 실험도 많이 해봤습니다. 이 벽난로 구들 아궁이라는 것은 거실에서 불을 아궁이를 만들어 가지고 차도 끓이고 그래서 벽난로 형식으로 불도 쬐고 하다가 거기에서 타는 열기가 방으로 들어가면은 구들방도 된다. 근데 사실은 이 방법이 좋지 않는 것입니다. 왜 그러냐면은 아궁이는 입이고 굴뚝은 항문이기 때문에 입과 항문은 지저분한 것이라 먹었다면은 칫솔질을 해줘야 되고 똥을 쌌다면 휴지로 닦아주듯이 아궁이와 굴뚝은 지저분한 것이라 거실에다가 아궁이를 만들면은 그 나무를 그 장작을 운반이라든지 또 재가 날릴 수도 있고 또 처먼지 불을 지필 때는 연기가 역출이 되기 때문에 아무래도 연기가 미세먼지고 끄름이 되기 때문에 좋지 않는 것입니다. 그렇다고 이 평상적으로 GL과 FL을 차이를 많이 둔다면은 연기가 거실로 나오지 않고 구들방으로 잘 들어가겠지만은 그렇게 되면은 거실에서 방을 들어가려면은 너무 높아가지고 출입이 불편한 것입니다. 그래서 현대인들은 거실의 높이나 방바닥 높이나 같게 이렇게 만드는 구조를 선호하기 때문에 그 벽난로를 이용해 가지고 구들방을 데운다는 것은 그거는 그래 좋지 않는 것입니다. 그리고 벽난로에서 만약에 불을 꺼지게 되면은 난방이 안 되는 것입니다. 거실에. 난로라는 것은 벽난로나 난로라는 것은 그 불이 꺼지면 그 난방이 안 되는 것입니다. 작은 불이라도 꺼지지 않고 오래 가는 그 버닝 타임을 오래 가는 그런 구조로 나가야 공기 난방이 되는 것이지 그냥 여기 앞에서 앉아가지고 모양은 좋죠. 그 벽난로에서 차도 끓이고 뭐 고구마도 굽고 밥도 하고 그런 또 삼겹살도 굽고 그런 그 동영상도 나오고 그런 사진이 많이 나오는데 그 바쁜 시대에 누가 그 벽난로에 앉아가 하루 종일 불을 붙이고 앉아 있겠어요? 그거는 백수나 그런 것이죠. 그래서 구들방에는 한번 그냥 잠깐 불을 지피 가지고 꺼질 때까지 그 뭐 관리 안 해도 타가지고 그 온기가 열기가 고래 속에 들어가 가지고 전도 난방하면 되는 것이지 그 벽난로를 가지고 그 구들방을 한다든지 온돌방에다 연결하는 것은 그래 건장할 그는 그 기법이 아닌 것입니다. 또 방이 크면은 되지 않는 것입니다. 또 나무가 젖은 장작이라든지 통나무를 엮지 못하는 것입니다. 그래서 벽난로 구들방 이런 그 형식은 아주 바짝 마른 나무를 가늘게 짜게 가지고 그 예의를 시키 가지고 이렇게 있는데 여기에서도 옛날에 제가 연구한 것은 벽난로 속에서 거실에서 불이 탄다면은 거실의 산소가 자꾸 없어지기 때문에 밖에서 공기 파이프를 묻어 가지고 그 공기구를 측면에다가 이렇게 연결했습니다. 밑에 하면은 제가 들어가가 막히기 때문에 벽난로의 측면에다가 연결을 하면은 이 벽난로에서 타는 장작의 그 산소는 밖에서 공급되라 그런 뜻이 되겠습니다. 그리고 처음으로 불을 지핀다든지 연기가 바람에 내 가지고 역입이 될 경우에는 거실로 연기가 나오는 것을 방지하기 위해서 인체에 말하면 콧구멍을 이래 뚫어준 것입니다. 이 벽난로 위에 상단을. 이거는 노출 벽난로가 아니라 매립형 벽난로인 것입니다. 그래서 연기가 역입돼 가지고 밖으로 내친 경우에 이 콧구멍으로 해가지고 연기가 나가게 만들어 놓으면은 많은 연기가 거실로 바람이 거꾸로 불더라도 나오지 않는다. 그런 그림인 것입니다. 그래서 산소 공급과 구들방과 또 그 연기를 배출하는 콧구멍과 또 그 매립형 벽난로 이런 그 구조로 해서 옛날에 많이 그려봤는데
그냥 구들이면 구들, 그 다음에 온수난방 온수난방 이런 것이 좋지. 편리는 하고 모양은 좋지만은 불이라는 건 오르는 성질이 있기 때문에 높이가 낮다면은 두 가지 다 그렇게 원만한 구들 놓기가 되지 못한다, 이렇게 말씀드릴 수 있겠습니다.